দুয়া ফোয়া লাস্তানি আঁডি যার। চেহারা সুরত সুন্দর, সেকেল টেকেল শরীলে দেখার মতো দুয়া ফোয়া হুন্দি আঁডি যার দে। শরীলত তেজ আছে, বল আছে, বাহাদুরি আছে, জলওয়া আছে, জজবা আছে। এইল্যা দুয়া ফোয়া লাস্তা দি ঠাপ গরি উগ্গুয়া ফোয়া আঁছার খাই ফরি গেইয়ে। দুইজনত্তুন একজন। এন ফরা ফরি গেইয়ে দে ঠেঙ্গত খবর অইয়্যে। ইতে হদ্দে, ওডা আঁরে বাড়ি ন নিস, মনে হদ্দে আঁর ঠেঙ্গর অবস্থা। সিএনজি এক্কান লইয়েরে আঁরে ডাক্তরর হাছে লই যা গই। হাড়ভাঙ্গা ডাক্তরর হাছে লই গেইয়্যে। গম গরি উবা বেগ্গুনে আমল গরিগো হতা উন। বেগ্গুন লসর মইধ্যে ন লইয়্যো, এক্কা হানত লইয়্যো। হাড়ভাঙ্গার হাছে লই গেইয়্যে। হাড়ভাঙ্গা আট্টা দিয়েরে এক্কান এক্সরে দিয়্যে। হঅ না? দেখে দে আড্ডি ভাঙ্গি গেইয়ে গই। ডাক্তর দে বউত বেশি ভালো ডাক্তর, হয়েক্কান দেশত্তুন ডিগ্রি আইন্যে। ইবা এন ওষুধ অল লেইক্কে দে, এন ক্যালসিয়াম অল লেইক্কে দে, যেন 2 সপ্তার মইধ্যে কিলা অয়, জোড়া লাগি যাই গই, এইল্যা ওষুধ অল লেইক্কে। সিলপ্পান তারে ধরাই দিল। ডাক্তরে ফোয়া দুনুয়ার চেহারা চাইয়েরে হদ্দে, দুনুজন ফোয়া তো বাঁকা, চেহারা সুন্দর। আঁসের এক্কানা, ডাক্তর আঁসের। চেহারা সুরত তো দুনুজনর সুন্দর। এক্কানা চাই চিতি ন আঁডিবি নে? এক্কা আঁসিয়েরে হদ্দে। লাস্তাগান আঁইট্টে এক্কানা চাই চিতি ন আঁডিবি নে? আঁই ডাক্তর, চাইরখান দেশর ডিগ্রি আইন্যি, 1500 টিঁয়ার ভিজিট দে। উইতে টিঁয়া 1000 এক্কান, 500 এক্কান দিয়্যে। যা, ভালা অই যাবি। এত সুন্দর গিয়া ফোয়া বেডা, এক্কানা আঁডি, চাই চিতি আঁডিস না। সিএনজিত গরি বন্ধুরে লইয়েরে ঘরত আই গেইয়ে গই, গভীর মনোযোগ, জোয়ান অলরে হইদ্দে। ঘরত আইস্যে। ঠেং ভাঙ্গি দিতে বন্ধুরে হদ্দে বেডা, হদ্দে ওডো। ডাক্তর বেডা সিলপ দিয়েরে টিঁয়া 1500 লই যেই আঁসি মাইরগে, আঁত্তে লারে ঠেং ন ভাঙ্গে। আঁত্তে লাদে ঠেং, ডাক্তরে যেই আঁসি মাইরগে, দূর গর, ভিজিট গেলে যক গই, সিলপ ইয়ান বালুসর তলে গল্লা। আর ওষুধ টষুধ কিনে, আঁত্তে এনে আগত্তুন কি লাগের? ভালা লাগে। সিলপ গলাই দিয়ে দে কডে? বালুসর তলে। যেনে এনে মা বাফে কানা কানা তারে গরম ফানিও ঢাইল্যে, কুম কুম ভালাও লাগের। অইতে অইতে এক সপ্তা গেইয়ে গই। অইতে অইতে এক সপ্তা, এক সপ্তার ফরেও ভাই। ফুইল্যে হঅ না? আরে বাপ রে বাপ। ফুলি গেইয়ে গই। ডাকে জিক্করে বন ন ধরের। বন্ধুরে ডাইক্যে, ওডা আঁর তো অবস্থা সিরিয়াস। চল ডাক্তর ইবার হাছে আবার যাই। এক সপ্তা বাদে ডাক্তরর হাছে গেইয়ে। ও ডাক্তর, আঁর কিয়ামত চলের, ঠেঙ্গর অবস্থা চঅ। দেখে দে ফুলিয়েরে এতর অইয়ে। ডাক্তর গালর মইধ্যে কি গলাই দিল? হা হা। আঁই চাইরখান দেশত্তুন ডিগ্রি আইন্যি দে। যেই ওষুধ লেখি দিয়ে এই অবস্থা অইবার তো হনো কথা ন। আবার আরেক্কান এক্সরে তে নিজে গরাইল। চোখ লাল অই গেইয়ে ডাক্তরর। এই ফোয়া, চেহারা সুন্দর, শরীল বড়, তোরে সিলবত ওষুধ লেখি দিই দে ন হস না? হদ্দে যাইবার সমত তো অনে আঁসি মাইরগুন দে, আঁই বুঝি কিচ্ছু ন অই। আস্তে। ইয়াল্লাই আঁই সিলপ ইয়ান গলাই দিই দে হডে? হদ্দে আজি এক্সরে গরিয়েরে দেইলাম দে, আবার তোরে আঁসি মারিয়েরে হইদ্দে। ঠেং ইয়ান আল্লাহ এহন যাইতো ন। ইয়ান ফঁসি গেইয়ে গই ভিতরে, হাডিয়েরে। ঠিক তদ্রূপ ভাই, ওয়াজ আঁসি হই ফেলাইদ্দে। ওয়াজ এগুন যদি বালুসর তলে গলাই দঅ, তইলে ইমান হারাই মরা ফরিবো। আশা গরি এক্সাম্পলান খিয়াল রাইক্যো। বুঝাইত ফারগি নি হইত ফাইত্তাম ন। আঁসি হইর বুলি যদি সিলপ বালুসর তলে গলাই দঅ, ওয়াজ এগুন যদি হানর বাআরে এদ্দে মাথার উদ্দি যাই গই দে অয়, তইলে আঁর তো আর কিছু গরার নাই। আঁই কিন্তু সিলপ দি ফেলাইর। ওবা মা বইন অল, অনরারে সহ। বুঝত আইস্যে ন বা? অত তো ঠেং থাইকতো, ইয়া ডাইরেক্ট হাডিয়েরে। তইলে আইয়ন, ইচ্ছেকৃত কেউ উগ্গা রোজা ভাঙি ফেলাইলে 9 লাখ বছর দোজখত জ্বলাইবো। হনো উগ্গা মানুষরে হদ্দে ওডা, আজিয়া আঁই রোজা থাইক্কি দে, এন ফানির তিরেশ ধইরগে দে, ফিফাসা লাইগ্গে দে, ফরান বার অই যার। উইতো লল্লইস্যা গরি হদ্দে গম ন লাইলে ভাঁই ফেলাছো না। ইতারে 18 লাখ বছর দোজখত জ্বলাইবো। ইতাত্তুন ডবল। তোরে হনে কইয়ে বাইক্কা বেজার লইতো? বুইজ্জো? মসলা বুঝাই ন ফারি। ইতাত্তুন ইতারে কিয়া, রোজা ইবা ফরজ দে। তুই কিয়া বাইক্কা ঝামেলা লইয়স? ইতার রোজা ইতে ভাঙিলে ভাঙক, লাগিলে। হনো ব্যক্তি যুদি রোজা অবস্থায় যুদি মরি যায়গই, মুখত কি আছে? উন ন মাতর কা? রোজা অবস্থায় যুদি কি? মারা যায়। আহা। আঁর নবীয়ে হদ্দে, "الصوم لي وأنا أجزي به।" আল্লায় কুদরতর আতে রোজার ফজিলত দিবো বিলে কইয়ে দে, রোজা অবস্থায় যুদি হনো মানুষ মারা যায়, কিয়ামত ফইয্যন্ত ইল্লিন জান্নাতত্তুন হাবার এগুন বলে ফেরেশতা অলে গালত ঠেলি ঠেলি হাবাই দিবো বিলে হদ্দে। শুধু হাবাইবো দে ন, কিয়ামতর দিন কিয়েরে হাবাইবার হনো রাস্তা নাই। কিয়ামতর দিন কিয়েরে হাবাইবার হনো রাস্তা? সূর্য মাথার উদ্দি, আঁর নবী হদ্দে মগজ উন গলনত থাইবো। মাথা হানা অই অই মগজ গলিবো। ফানি কই কই জিলবা ইয়ান মেডির লগে ছেঁচড়াইবো কিয়ামতর দিন। সূর্য মাথার উদ্দি। এইল্লা এক্কান কঠিন টাইমর মইধ্যে, হেঁচে ন মাতের। রোজাদার ব্যক্তিরে আল্লায় হানা হাবাইবো বিলে হদ্দে কিয়ামতর মাঠত। শুধু হানা হাবাইবো দে ন, لقي ربه، لقي ربه। কিয়ামতর দিন সর্বপ্রথম বলে আল্লায় দেখা গরিবো দে রোজাদার ব্যক্তি অলর লগে। দরকার না? রোজা আইয়ের না? লাখা ফরিবো না? শুধু রোজা লাইলে অইতো ন। ওই 3টা 4টা বাজে সেহেরি হাইয়্যো, ইয়ানর নাম রোজা ন। আঁর নবী রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, ফার নখত্তুন চুল ফইয্যন্ত আগাগোড়া রোজা অই যা ফরিবো। ঠিক নে? ঠেঙর নখত্তুন চুল ফইয্যন্ত কি অই যা ফরিবো? من لسانه ويده, মুখ, হাত বেগ্গুন নিরাফদ অই যা ফরিবো। রোজা থাই মাইনষর শরীলত আত তুলে দে এইল্লা বউত মানুষ আছে। রোজা থাকিয়েরে রাস্তাত্তুন গাইল দেদ্দে আধা মাইল দূরে উনা যার। হদ্দে ওডা আবুল হোসেনর গাইল উনর না? মারে বইনরে চৈদ্দ গুষ্টি তুলি ফেলাদ্দে। আর একজনে হদ্দে বেডা ইতারে রোজায় ধইরগে দে। রোজা ধইরগে দে না, রোজা ইতাত্তুন ধাই যার গই দে। ইতারে ধইরগে হদ্দে। বুইজ্জো? দরকার না? সিলেবর মিক্কা খিয়াল গরিস। কি হইর হতাগুন? আল্লায় আমল গরিবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। আজিয়ার মাহফিল কবুল। ফোয়া সাহেবর মিন্নত গরি, মহব্বত গরি, জাহাঙ্গীর হুজুরর দঅত দিয়ে। ঈদের দিন, আর এক্কান হতা হই দে, ঈদের দিন নবীজির সুন্নত, ঈদের দিন অইলদে মহব্বত গরন। জন্মের শত্রু অইলেও এক্কানা কি গরিবে? মহব্বত দেখাইবে। উগ্গোর উগ্গো মহব্বত দেখাইবে, হানা ফিনা হাবাইবে। মাতবুল ন থাইলে মাতি যাইবে। হদ্দে হুজুর ইতে ন মাতের দে। ইতে ন মাতক গই, তুই সালাম অইলে উগ্গো দি ফেল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। লঅন নান ইতার উদ্দি ওয়াজিব অই গিয়ে গই। ন লইলে গুনাগার। ইতে ন মাতের। তুই উগ্গো সালাম অইলে দি ফেল। ইয়ান অইলদে মূল বিষয়। আল্লায় বুঝিবার তৌফিক দঅক। ইতারা যেভাবে আঁরে রোজার দিনর মইধ্যে মানুষর জীবন ফরিবর্তন অয়। রমজানর রোজা গোডা একটা মাস, এবে শেষ যারগই, মানুষও ভালা অইবাল্লাই চেষ্টা গরে। হনোদিন মসজিদত ন দেখি দে এইল্লা মানুষরেও মসজিদত দেখা যায়। কিয়া? শতানরে জিঞ্জির দিয়েরে আল্লাহ কি গরি রাইক্কে? বাঁধি রাইক্কে। বউত জনে হদ্দে, হুজুর, রমজানত তো ডাকাতি চলে, রমজানত তো গিরা কাট্টা মারে। অ, ইয়ান উগ্গো হতা ঠিক কইয়স। মারার দে উগ্গো বিষয় নাই নিয়া। ফ্যান বন্ধ গরনর ফরও হতক্ষণ ন ঘুরে না? ইতারা আইজো ঘুরনত আছে দে রে। আইজো হনি। এগুন আইজো রমজান খিয়াল গরি ন ফারে দে, ইতে হদ্দে আইজো গুরুর দেশ। অইছে হঅন না? হ্যাঁ। তইলে ভাই অল, মুরব্বি অল, ওয়াজ যেগুন গর্গি, 1 নম্বর নামাজ, হঅ না? 2 নম্বর অইলদে মা বাফরে মহব্বত গরন। হুমা জান্নাতুকা ওয়া নারুকা। আঁর নবী হদ্দে মা বাফ বিয়াস্ত, মা বাফ দোজক। ইজ্জত গইল্লে বিয়াস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ইয়া তো বউত ললইস্যা বউ আইন্যো দে, চেহারা সুরতে পুরা সুন্দর। তোঁয়ার মা তাইলে আঁই থাইকতাম ন। তোঁয়ার বাফ তাইলে আঁই এই ঘরত। এই যে হঅন না? দইয়স তো আত বডি ফেলাইয়্যে, এই যে হঅন নি? দইয়স তো বউঅর চোগর ফানি দি কি বডি ফেলাইয়্যে? অ মা, তোঁয়ার বউ বলে তোঁয়ারা তাইলে ইতি বলে এ ঘরত থাইকতো ন। তই শরীয়তর মসলায় ফতোয়ায় হদ্দে, হনো বউয়ে যুদি হতা ইয়ান হঅ, ন তোর মা ছার, ন তোর মা বাফ ছার, নইলে আঁরে ছার। ইতারা তাইলে আঁই থাইকতাম ন, আঁই তাইলে ইতারা। শরীয়তর ফতোয়ায় হদ্দে, বউঅরে তালাক দি মা বাফরে মাথাত লন ফরজ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ। ঈদে মিলাদুন নবী! জিন্দাবাদ। আহলান সাহলান। মারহাবা। ঠিক নে? তো বউঅরে ছারন ফরজ হই দে না। ছারিত ফারন না? কিল্লাই? হামিন। ইয়ান বারবার ওয়াজত হই দে। ফাদ্দালনা বা'দাহুম আলা বা'দ। হান আল্লায় হদ্দে তুই মানুষ যেদ্দুর, হামিন দিবি দে এদ্দুর। ইয়া তো অতিরিক্ত হামিন বাড়ি গিয়ে গই। বিয়ার দিন যেত্তে বউঅরে দেইক্যো ভাই, চেহারা যেত্তে লইল্যে মিক্কে। আরে বাপ রে বাপ। হামিন অলা হদ্দে কয় টিঁয়া লাইক্যুম? যেন মনে হয় লগ। যেন মনে হয় লগ, বউ সুন্দর লাগে। যেন মনে হয় লগ। 2 সপ্তাহ ফরে না বউয়ে ঝাঁডা লই ভাত খাইতে বইল অইয়ে। অ বেয়াক্কল, আচ্ছা বেয়াক্কল, ছারিবার আগে হামিনর হতা খিয়াল গরিবি। তোরে নাফা দি দিবে ডাইরেক্ট ওয়ালিং গরাইয়েরে। বুইজ্জো? ভুলন না হনো? মারে বেইজ্জত গরেদ্দে, বাফরে বেইজ্জত গরেদ্দে বউয়ে। ইতে মাতিত ফারের না? ওই হামিন। নাফাল্লাই। মারে বেইজ্জত গরেদ্দে, বাফরে বেইজ্জত গরেদ্দে, চৈদ্দ গুষ্টি বেডিয়ে ঘর উড়াই লই ফেলাদ্দে, কিছু হইত ফারের না? ইয়াল্লা খবরদার। আঁর নবী হদ্দে, আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। ফোয়াছার জান্নাত অইলদে মার কদমর মইধ্যে। বড় গরি হঅ। এতন বউ অলর হতা হই দে, দুইয়র অরি অলর হতা হই। ও বা অরি অল, ওয়াজ এক্কান আঁরা এনে ভাইরাল অইয়ে, ঢুঁই ফিডিয়ে। অইছে হঅন নি? খিয়াল আছে না? এ গুরাগারা জিনিসর লাই বউঅরে লারেদ্দে, অথচ সুখর সংসার শেষ গরি ফেলাদ্দে। মাইয়াফুয়া অলর আড্ডাখানা উগ্গুয়া নাই নি? এসে ন মাতের কা? আছে। বেগ্গুন বইয়েরে উগ্গুয়ারে উগ্গুয়া ডাকি হদ্দে, "ও সলমার মা," হদ্দে, "কি হদ্দে?" "মারে মা, সালাউদ্দিনর অর বাড়িত্তুন এক এক ঢুঁই ফিডা আইন্যে দে গালত গলাইত ন ফারি। হত্তর মালা দি বানাইয়্যে হইত ফাইত্তাম ন।" এই চ। ইবার ইয়ে মাথা লড়াই দিয়ে না। হদ্দে আঁর অর বাড়ি ফেলে, আঁর বয়ার বাড়ি ফেলে দে না টস অইছে মিক্কে। হবুক, সলমাইন্যর অর বাড়িত বলে এক এক মলা দিয়ে দে গালত গলাইত ন ফারে। চলে না? এ মুড়ির লাই, মলার লাই, ঢুঁই ফিডিয়া, শীত ফিডিয়া। হবুক সালাউদ্দিনর অর বাড়িত বলে সঅল উগ্গুয়া দিয়ে দে আঁড্ডি ন বাজের। আঁড্ডি? ইয়ে মাথা লইরগে না? এবেলে ফুতর বউঅরে হঁসারেদ্দে। আঁর বিয়াইনে মনে হদ্দে ফরি গিয়ে গই ঢুঁই ফিডা দিবার হতা। ও মরতফুয়া অলত্তে খিয়াল এগুন নাই। অর অলত্তে নাই, ও মাইয়াফুয়া অলে হঁসারেদ্দে, অরি অলে। ও বা অরি অল। তোঁয়ার মা কি ফেডর লই ঢুঁই ফিডা ন খায়? উতি ফরিয়ার ঢুঁই ফিডি বেলই যুদ্ধ টুটে জিগিল্লে। আইজকাইল মরদ ফোয়ালা লাস্তায় লাস্তায় ঢুঁই ফিডা বানা, দুই চাইর 10 আনি কিয়রে ন দিবি, শুধু গলাবি দে। তো ফুতর বউরে ন জ্বালাইস বাজি। হনো ভুলন না? উনা হইয়ুম দে, আর কেউ হইত ন। ইন্দিত্তুন একজন লরি গেল দে ফাল্লা। আইচ্ছা, আঁই লরি গেলে গম ন লাগে। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। জোয়ান ভাই অল, মা বাপ বড় নিয়ামত। বউ আনিয়েরে মা বাফরে বড় বড় হতা হদ্দে আছে না? আল্লায় হদ্দে, আঁই আল্লার ফরর স্থান অইলদে তোরার মা বাফ। আঁই আল্লার ফরর স্থান অইলদে তোরার, ওয়ালা তানহারহুমা। মা বাফরে বড় হতা হইবার হনো সুযোগ নাই। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা হদ্দে, আঁত্তু যদি 10 ভাই থাইকতো, দুই চাইর 10 খানি সম্পত্তি থাইকতো, তহন ভাই অলরে হইতাম দে, জাগাগুন বেগ্গুন তোরা লই ভাগ গরি লই ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। হত শিক্ষে। তোরা জাগাউন লই ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। আহা। ইয়াল্লাই মা বাফরে ইজ্জত গরিবে। আবার মা বাফরে বেশি মহব্বত গইত্তো যাইয়েরে আবার বউঅর উদ্দি জুলুম গরিবার হনো সুযোগ। তোঁয়ার মা বাফে ফেশাব ফায়খানা গরি দিয়ে ঘরত অসল। তহন তুঁই বউঅর উদ্দি জুলুম গরিত ফাইত্যা ন, সাফ কা ন গরস? তুঁই ফোয়া লক্ত হাবাইয়েরে তোরে মানুষ গরিয়ে দে। কিতাবত কুরতুবী শরীফর মইধ্যে আছে, তফসিরে কুরতুবী শরীফত। উগ্গুয়া মায়ে ফোয়ারে দুধ হাবাইয়ে দে 2 বছর, বেইন্নে হইলাম, হ বছর? 2 বছরত 22 মন 10 সেরর উদ্দি দুধ হাইয়ে হদ্দে। 22 মন 10 সেরর উদ্দি কি হাইয়ে? দুধ হাইয়ে ফোয়ায়ে মাত্তুন। আঁর নবীয়ে হদ্দে মার এস্তনত এক ফোঁডা দুধ আইবাল্লাই মাত্তে আষ্ট ফোঁডা রক্তর প্রয়োজন অইয়ে হদ্দে। উগ্গুয়া ফোঁডা দুধ এস্তনত আইবাল্লাই রক্তর দরকার অইয়ে দে আষ্ট ফোঁডা। তইলে বাফেত্তে চলেদ্দে অভাব, টিঁয়া ফইসা নাই দে ইনকাম। তই হানা ঠিক মতিন হাইতে ফাইল্লে এনা রক্তগুন জমিবো। ন মাতর কা? অভাবের সংসার। ফোয়ারে তো কিন্তু টাইম মতিন দুধ হাবাই ফেলার, হঅ না। তইলে উন দুধ হাদ্দে ন, কি টানেদ্দে? রক্ত টানি হাই ফেলাইয়ে দে, চুঁই হাই ফেলাইয়ে দে মারে। মার গাল ফুয়াই যারগই, চোখ গলাই যারগই। এক সময় দেহা যাদ্দে, মা রক্তশূন্যতায় ফোয়া লাকি মা দুনিয়াত্তুন গেইয়ে গই। গেইয়ে গই। ওরে ইক্কে ইক্কে ঘুরস দে তোর দইয়ো সঅলর কেতা ফুরি, বউ লই লই ঘুরস দে, মা বাফর হবর ন লস দে। তুই যেত্তে গর্ভত ফেডত আছিলি, ডাক্তরে হদ্দে ইবার পজিশন লরি গেইয়ে গই, ইবারে সিজার দিয়া ফরিবো। অপারেশন থিয়েটারত যেত্তে গল্লার, ডাক্তরে ডাক মারি গিয়ে, এনে ন গলাইয়ো। তো কেনে গলাইতাম? হদ্দে আগে মাত্তুন সাইন ল। কি ল? তার মানি ইবা জিয়াতা আইতো ফারে। হায়, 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 হায়। মা দুই নয়নর ফানি ছাড়ি দিয়ে। এই ফোয়াল্লাই নিজর জানিয়ান সাইন দিয়েরে কোরবান দি ফেলাইয়ে দে। নিজর ফোয়াল্লাই মা জীবনিয়ান সাইন দিয়ে দে ন, জানিয়ান কোরবান দি ফেলাইয়ে দে। এইল্লা ফোয়ালে মারে বেইজ্জত গরেদ্দে, শরীলত আত তুলেদ্দে, আছে না? হায় রে নসিব, নসিব। এ জাহাঙ্গীর হুজুর হদ্দে, এডে এলমে কালামে ফরফরাদ্দে ন, উন আঁর মার দোয়া, আঁর মার দোয়া। আঁই দোয়া ইজার গইজ্জি। এ মার দোয়া। এ জাহাঙ্গীর হুজুর ইবা দেহো দে মার দোয়া। আঁর মা, আঁর নানাজান মাওলানা মুখলিসুর রহমান রহমতুল্লাহ আলাইহি 17 বছর হিন্দুস্তানত্তুন দস্তান বাঁধি আইস্যে দে। কালার পোলো হদিয়া সিনিয়র মাদ্রাসা, ফয়জুল বারী সিনিয়র মাদ্রাসার আঁর নানা বড় মুহাদ্দিস আছিল। আঁই ইবার ঝিয়র ঘরর নাতি। মইশখালী, কক্সবাজার, টেকনাফ গেলে, রাঙ্গামাটি গেলে, আঁর মার ঘুম নাই, লেখাফরা তো নাই, এত জবানার মা অলত্তে। বই লই, ও বউ, আঁর ফোবরে এগ্গুয়া কল দেছো না, হদ্দুর আইস্যে ন আইয়ে। ঘুম আছে না? হায়, হায়, হায়। জগৎ ঘুম গেইয়ে গই, মার ঘুম আছে না? ও বউ, আঁই তো মোবাইল টোবাইল টিবিত ন জানি, এক্কানা কল দেছো না। আঁই ওয়াজ ভাঙ্গিলে, অ মা, অ মা, ঘুম ন যঅ, ওরে বেডা, তুই মুশকিলি ঘুরর। আঁর ফোয়ার হনো ফথে ঘাটে বিফদ অর নি? আঁই কেনে ঘুম যাইয়ুম? তুই যতক্ষণ ন আইয়স, আঁই মসল্লার তলায় বই লই দেরি। মারা গেইয়ে গই আজ 1 বছর অইয়ে। এইল্লা ঘরর দরজাত বইত অইন্য আর কেউ আছে না? নাই, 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 নাই। আহা। মা বাপ কত বড় দয়ালু। আঁর নবীয়ে হদ্দে, মা যুদি মরি যায়গই, কবরস্থানত দি ফেলাইয়ো দে, ফোয়ায়ে হদ্দে মারে এক্কানা জিয়ারত গরি আইগই। কবরস্থানত জিয়ারত গইত্তো গেইয়ে দে, কবরত মইধ্যে উগ্গা ফেরেস্তা নাজিল অইয়ে, নুজুলুল মালাইকা। ফেরেস্তা আইয়েরে বলে হদ্দে, ফলনার মা, তোঁয়ার ফোয়া আইস্যে জিয়ারত গরিবেল্লাই। মার রুহ ইয়ান বলে এন ভাবে দুঁর দিয়ে দে। অইন্যাইন্য মহিলা অলে হদ্দে, তুই এইল্লা দুঁরর কা কবরস্থানত্তুন? হদ্দে দুঁরিদ্দে ফেরেস্তায় হইয়ে দে আঁর ফোয়া আইস্যে দে জিয়ারত গরিবেল্লাই। ইবারে ফেট হাডি বার গরগি দে। এক্কান মাছ থাইলে নিজর লুর মইধ্যে ন দি কেঁডাউন বাছি বাছি ইতারে হাবাই দিয়ে দে। ইদে ফরবে শাড়ি ন ফিঁদি ফোয়ার সৌন্দর্য চাইবেল্লাই হোত্তা সিলাই দিয়ে দে। আজিয়া ফোয়া ইবা জিয়ারত গইত্তো আইস্যে দে ইতে কি দোয়া গরিবো ইয়ানল্লাই দুঁরিদ্দে ন। এক্কানা চোখ ফুরাই মহব্বত ইতারে চাইবেল্লাই, ইতার ভবিষ্যৎ উজ্জ্বল অইবেল্লাই দোয়া গরিবেল্লাই দুঁরতেছি। উচ্চস্বরে বলুন সুবহানাল্লাহ। শুধু দুনিয়াত হাঁদে দে ন, কবরত গেইয়ে দে এডেও মা বাপ ফোয়া চালে হাঁদের বিলে হদ্দে। খবরদার, মা বাফরে হষ্ট ন দিয়ো। উন দরকার না? আঁর নবীয়ে হদ্দে, উগ্গা ফোয়া, অ মা, আঁই অমুক জাগাত যাইর। হেই যুবক অল, গম গরি খিয়াল গর। আঁর নবীয়ে হদ্দে, হনো ফোয়া মারে হদ্দে, অ মা, অ আব্বা, আঁই এক্কানা অমুক জাগাত যাইর, দোয়া গরিগো। সঙ্গে সঙ্গে বলে আল্লায় দুয়া ফেরেস্তা নাজিল গরিয়ে। অ ফুত, আল্লার শরত। হইয়ে না? উন ন মাতর কা? মারে মাতাইয়ে দে, বাফরে মাতাইয়ে দে, ইজ্জত গরিয়ে দে, ফেরেস্তা হউয়া? এই, হান খুলি উনো। যার ঘরত মা বাফ আছে, বড় হইলে ইতার ঘরত জান্নাত আছে। আঁরাত্তে গেইয়ে গই দে আর তোয়াইদ্দে ন ফাইর। আঁই ফত্তিন কবরস্থানত থিয়াই থাই দি। কারণ কবরস্থানত থিয়াই থাইলে মা বাফ বলে ফোয়াছার মিক্কা চাই থাকে। তো ফোয়াছাল্লাই বলে মা বাফে শেষ পর্যায়ে দোয়া গরা শুরু গরি দে। আঁরা চাই থাই দে কবরস্থানর মিক্কা। দুয়া ফেরেস্তা ঠিক গরি গিয়ে। হদ্দে মা বাফে ফোয়া ইবারে দোয়া গরি দিয়ে দে, আল্লার শরত হইয়ে দে, ফোয়া ইবা যেডে যাইবো যক, তোরা ফেরেস্তার দায়িত্ব অইলদে ফোয়া ইবা যেডে যাইবো যক, যতক্ষণ আবার মা বাফর হাছে ন আইয়ে, এতক্ষণ তোরা দুনোজনর দায়িত্ব। যেদুয়া বলা মুসিবত আইবো আইয়ক, তোরা ফেরেস্তা দুনোজনে কন্ট্রোল গরিবি। বুঝাই ন ফারি? ফারগি নি? ফেরেস্তা হউয়া? উন কিল্লাই দিয়ে দে? মা বাফরে মাতাইয়ে দে, মাতাইয়েরে গেইয়ে দে, ইজ্জত গরি সালাম গরি গেইয়ে দে। ফেরেস্তা হউয়া? ইয়া তো বাঁকা অল কির গোস, কোত্তা টোত্তা সাইন গরি ফিঁদি, সেন লাগাইয়েরে বার অই যারগই। মারে তো ন মাতার, গেঁড়ি মোডা অই গেইয়ে দে এহন। লকতত্তুন জিরুত্তুন হিরু বানাইয়ে দে, আর মার হতা গুরুত্ব ন দের। মায়ে উজি ফুরি ফুছার লদ্দে, ওডা হডে যদ্দে? হদ্দে মাথা ন ঘামাইয়ো। আর হনো ফেরেস্তা দায়িত্ব লইয়ে না? যে কুনো জাগাত মরিত ফারস, যে কুনো জাগাত মরিত ফারস, তোর জিম্মাদারি আর কেউ ন লয়। আর যুদি মাতাই যাইতে, অ মা এক্কানা শহরত যাই, আঁই এক অমুক জাগাত যাই, ইক্কিনি গরি মাতাইয়ুস দে, দুয়া আল্লার রহমতর ফেরেস্তা, যতক্ষণ ঘরত ন আইয়স, এতক্ষণ জিম্মাদারি লইয়ে বিলে হদ্দে। উন দরকার না? ওয়াজ অই গেইয়ে গই। নামাজ, মা বাপ, এবাদত, হক। বইন অলে ভাই অলে হক ফাইলে দি ফেলাইবা। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ মাফ গইত্তো ন। সোজা উত্তর না? ওয়াজ অই গেইয়ে গই। আল্লায় আমল গরিবার তৌফিক দক। এক্কান আঁর নবীরে সালাম দও, ইয়া নবী। تجھ کو باہر نکلنا پڑے گا، صلاۃ یا۔ غوث الاعظم۔ محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ بسم اللہ الرحمن الرحیم۔ فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ صدق اللہ مولانا العظیم وبلغنا علی رسولہ الکریم۔ مولاي رب صل وسلم وبارك عليه। ঐতিহ্যবাহী সংগঠন মহতরপাড়া হিলফুল ফুজুল সংগঠনের উদ্যোগে আজিমুশ্শান পবিত্র জশনে ঈদে মিলাদুন্নবী ফাতেহে ইয়াজদাহম এবং মেরাজুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল, সম্মানিত ওলামায়ে কেরাম, বিশেষত এতক্ষণ পর্যন্ত পুরজোশ আলোচনা পেশ করলেন কোরআন ও হাদিসের, সুন্নিয়তের অহংকার অলংকার মুজাহিদে মিল্লাত রৌনকে আহলে সুন্নত আল্লামা মোহাম্মদ জয়নুল আবেদিন কাদেরী চিশতি মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি। যা কিছু বয়ানে মোবারকা পেশ করলেন, উপযুক্তভাবে আমল করবার তৌফিক দোক। এর আগে আরো সুন্দর আলোচনা করলেন ভাই মাওলানা জাহাঙ্গীর আলম সোহাগ নুরী সাহেব মাদ্দাজিল্লুহুল আলী। উপস্থিত সম্মানিত ওলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, বাপের বয়সী, দাদার বয়সী মুরব্বীরা, নওজোয়ান ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত। আল্লাহ এ মাহফিলকে কবুল করক। এ মাহফিলের সওয়াব দয়াল নবীর রওজা মোবারকর মধ্যে পৌঁছাই দোক। নবী রসুলর রুহর মধ্যে পৌঁছাই দোক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালাত জমিনত যারা ইসলামের জন্য যারা শাহাদত বরণ করলেন, গাজী হলেন, প্রত্যেকের রুহর মধ্যে পৌঁছাই দোক। জান্নাতুল বকি শরীফত 10,000-এর উপরে রসুলের সাহাবী আছে। জান্নাতি মানুষ, জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফ, প্রত্যেকের রুহর মধ্যে ওই মাহফিলের সওয়াবগুলো পৌঁছাই দোক। যাদের লেখনির মাধ্যমে সারা দুনিয়াত ইসলাম পৌঁছে গেল, মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবর ইমাম সহ প্রত্যেকের রুহর মধ্যে আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দোক। আমিন হও। শুকরিয়া। অনরাও বইত ফারিত্তেন তো। কিন্তু এন্ডে সামনে বই যন না, অসুবিধা নেই। ইয়ানত্তুন এক্কানা বড় সুযোগ অইয়ে দে, এশারের নামাজ অই গিয়ে গই। ঝামেলা ইবাত আর বাধা ফইত্তো ন। বইয়ো। অইয়ে, ন মাইত্তুন। আঁই হতা হইম দে রাকিয়াতে মাতা ফইত্তো ন। কারণ আঁই ফত্তিন মাহফিল টেকনাফ তেঁতুলিয়া চালাইদ্দে ন ভাই। তই আঁত্তু এক্কান আইডিয়া নাই নে, ওজন বুঝি বজন, হদ্দুর হন্ডে লাগের। 19-এ বাজে তো। আঁরে উগ্গানে বিষয় দিয়ে, তারা ডরাই ডরাই দিয়ে বিষয়, হনো অইন্য কিয়রে যেন কিছু ন হই মতো। রমজান মাসে মানুষ কিভাবে নিজেকে পরিবর্তন করবে? ইমান থাইলে এনে রোজার হতা আইয়ের উডো। তইলে ঈদের দিনে নবীজির সুন্নত কি আছিল? শবে বরাতের রাতিয়ে, শবে বরাত তো টোটাল ন মানে, কি হইতাম এডে? আচ্ছা যাক, তো লেখি যেত্তে দিয়ে, দুই চাইর ওরে তুনো ফাইবে, আর বাদ বাকিগুন এনে লইবা দেরি। কি হন অনরা? ইতারা যেগুন দিয়ে, এগুন আঁত্তে 5 মিনিটত খাই ফেলাইত্তের ঘুমাই। তুই এল্লে এগুন এল্লাই ঝামেলা নাই। আবার এগুন হইলে গোডা জিন্দেগি যাইবো গই। 1 নম্বরত অইলদে ইমান। মুরব্বি অলে তাতিক্কে ফুছল চাই, "কাকু কেন আছো?" "অবাজি জিন্দেগি বউত গরগি, এহন ইমান্নান লই মরিত ফাইল্লে অইবো।" হয় না? জিন্দেগি বউত গরগি, এহন ইমান্নান লই। তইলে 1 নম্বর ইমান, হঅ না বড় গরি ইমান। বই যও ভাই, বই যও, বইয়ন না। ইন্দে হক্কান চেয়ার দিলে গম অইতো, কিন্তু দুঃখ অইয়ে দে। কারণ জুতা খুলি ন ফারেদ্দে। বস্তি এক্কিনি আঁসাম না আঁসো না, তোরা হয়েকজন বইলে গম লাগে দে। ইবাত্তুন রসালো হুজুর দুনিয়াত ফাবি ন ডো। আর কুনু এনে ফাবি দে। ইবা আলাদা। তই এসে হইল্লা গরি বইস্যে। তোরে দেখি দাঁত তোর আল্লার, ঠেং আঁরগান হঁরার। বয় সুন্দর গরি, জোর জকুলিয়া না কিনে দি বয়। খেলাধুলা অইলে বই ন যাতি ন ডো, ক্রিকেট খেলা টেলা। বয়, বয়, ভালো লাগে দে। হ্যাঁ, বাস। মানুষ বেশি গিয়ে গই, আর যেগুন এগুন বনা আছে আঁর লাই, এদুয়া মানুষ ন লাগে মিলাদত। যাও ইয়ে শুকরিয়া। আল্লাহ কবুল গরক, আমিন হ। ইমান। 1 লম্বর হ কি? ইমান যদি ঠিক থাকে, ইমান কি আবার? ইয়ান হই। এই যে বাত্তি লাগাইয়ে, এই বাত্তি ইবেত্তুন মেইন লাইনান হাডি দিলে এডে আঁধার ন? এসে হ। তো লাইন যিবা আইস্যে, ইবার নাম ইমান। ইবা আইস্যে দে বাত্তি এগুন জ্বলের দে। মূল লাইনত্তুন লাইন একবা আইস্যে দে বাত্তি এগুন। তার মানি দাড়ি আছে, টুবি আছে, ফাগড়ি আছে, পাঞ্জাবি আছে, মিসওয়াক গরির, নামাজ ফরির, এগুন আমল, এগুন ডেকোরেশন গর্গি দে। হ না, এগুন কি গর্গি দে? ডেকোরেশন। আইজো কিন্তু লাইন ন দি। লাইনর নাম ইমান। লাইন ইয়ান যেত্তে ভিতরে ঢুকি যাইবো গই, তইলে দাড়ি জ্বলের। এসে হন না। লাইন যেত্তে ভিতরে ঢুকি গিয়ে গই, তইলে দাড়ি জ্বলের না, নামাজ কালাম এগুন জ্বলের না, রোজা রাক্কির এগুন জ্বলের না। এই যার ভিতর রসুলে পাক ঢুকি গিয়ে গই, আল্লাহ, আল্লার রসুল যার ভিতর ঢুকি গিয়ে গই, ইতের সমস্ত হাম এগুন তোলায় তোলায় দাম বাড়ি গিয়ে গই। সুবহানাল্লাহ ন হন? এই ইয়ান অইলদে মূল হতা। ইবা মাস অইলদে রজব মাস। হ না? মেরাজর চান। 26 তারিক্যা দিন, 27 তারিক্যা রাইতত আল্লায় জিব্রাইল আলাইহিস সালামরে ফাঠাইয়েরে জান্নাতি কাফর চুফর দিয়েরে ফাঠাই দুলা সাজাইয়েরে আল্লায় দাওয়াত দি আল্লার হাছে নুরুন নবীরে লই গেইয়ে দে লা মকানত। লা মকানত লই গেইয়ে দে আল্লার সাথে সাক্ষাৎ গরিবার লাই। বড় গরি হ সুবহানাল্লাহ। বউত জনে হদ্দে, রসুলে মেরাজর দিন আল্লারে ন দেখে। বেয়াক্কলর উগ্গা ডিগ্রি থাকে, ইবা হাই বেয়াক্কল। আল্লারে যুদি নুরুন নবী ন দেখি থাকে, তইলে নমাজ আইস্যে হত্তুন? মেরাজর আগে তো নামাজ ন আছিল। নামাজ তো মেরাজর রাতিয়া আল্লার রসুল আইন্যে দে। দিয়িল 50 অক্ত, এঁড়েত্তুন হমাইতে হমাইতে। তো আঁর নবী হদ্দে যে ব্যক্তি ফাঁচ অক্ত নামাজ ফরিবো, ইতে 50 অক্ত নামাজর সোয়াব ফাইবো। বড় গরি ন হইলে। ইয়াল্লাই কিছু জানো ন জানো, কিছু জানো ন জানো, আজান দিয়ে মসজিদত যাইবা গই, আল্লাহু আকবার গরি নিয়ত বান্ধি সিজদা যেত্তে জবিনত লাগাই দিবা, আল্লার জবিন আঁরার ফক্কে সাক্ষী অই গিয়ে গই। কি করবা? ঠিক নে? কেউ যুদি নামাজ ছাড়া বিয়াস্তর আশা গরে, ইতে ফরীক্ষা ন দি ফাসর আশা গরে। এলে নামাজ আইবো। আউয়ালু মা ইউহাসাবু বিহিল আবদু ইয়াউমাল কিয়ামাতিস সালাত। সর্বপ্রথম আল্লায় কিয়ামতর দিন নামাজর হিসাব লইবো। তই মেরাজত আল্লার লগে দেহা গইর্গে দে। 90,000 হতাবার্তা অইয়ে আল্লার লগে, নবীর লগে। আঁর রসুলরে যেত্তে বেলা আল্লায় দেইক্যে, বুখারীর হাদিসত আছে, "উদনু মিন্নি ওয়া হাবিবি।" বন্ধু এক্কানা হাঁছে আইয়ো, আঁই আল্লাহ দর গরি ধরি। বড় গরি হঅ না। আঁর নবীয়ে হদ্দে, আঁই দুইয়ান কুদরতর সিংহাসন দেইক্যি এডে। আল্লাহ বইস্যে, আঁই নবীও বই, 90,000 হতা অইয়ে। মেরাজর রাতিয়া আল্লার লগে নুরুন নবীর লগে হো হাজার হতা? 30,000 হতা অইয়ে দে দুনিয়া শুরু অইতে শেষ ফইয্যন্ত কি অইবো ন অইবো। 30,000 হতা হইয়ে দে সরাসরিয়তর হতা। আর 30,000 হতা হইয়ে দে আল্লায় জানে, নবীয়ে জানে, দুনিয়ায় ন জানে। সুবহানাল্লাহ। এই। তইলে আঁরা বর বর হোয়াইল্যে। এহন তো ভাই মিডিয়ার যুগ, হই দে এক্কান হাডিয়েরে লাগাই দিয়ে দে আর এক্কান। এইসে হঅন নি? এক্কান ওয়াজত হইলাম দে বা সুন্নি অইলে অইতো ন, নামাজ ফরন কি ন ফইল্লে চলিবো না? ইতে লাগাই দিয়ে দে, জাহাঙ্গীর হুজুরে হই দিয়ে দে নামাজ পড়তে হবে না। এইসে। আরগান বিয়াক ফেলাই দিয়ে। সুন্নি হলে হবে, নামাজ পড়তে হবে না। ওই আরগান ফেলাই দিয়ে। হইলাম কি উইন্নে কি? মানে সুন্নি হলে হবে না, নামাজ কি পড়তে হবে না? হতা হইলাম দে হইলে। সুন্নি হলে হবে না, নামাজ কি পড়তে হবে না? ইতে কি ইরগে সুন্নি হলে নামাজ পড়তে হবে না। ওই আরগান ফেলাই দিয়ে। শোন, মিডিয়া হত বড় শয়তান। আঁরারে মানি বাজাই হালকা গরি ফেল্লাই। অনরা বুঝাইত পারগি নে? অত তো ঠ্যাং থাইকতো, ইয়া ডাইরেক্ট হাডিয়েরে। তইলে আইয়ন, ইচ্ছেকৃত কেউ উগ্গা রোজা ভাঙি ফেলাইলে 9 লাখ বছর দোজখত জ্বলাইবো। হনো উগ্গা মানুষরে হদ্দে, আজি আঁই রোজা থাইক্কি দে, এন ফানির তিরেশ ধইরগে দে, ফিফাসা লাইগ্গে দে, ফরান বার অই যার। উইতো লল্লইস্যা গরি হদ্দে, গম ন লাইলে ভাঙি ফেলাছো না। ইতারে 18 লাখ বছর দোজখত জ্বলাইবো। ইতাত্তুন ডবল। তোরে হনে কইয়ে বাইক্কা বেজার লইতো? বুঝছো? মসলা বুঝাই ন পারি। ইতাত্তুন ইতারে কিয়া, রোজা ইবা ফরজ দে। তুই কিয়া বাইক্কা ঝামেলা লইয়স? ইতার রোজা ইতে ভাঙিলে ভাঙক লাগিলে। হনো ব্যক্তি যুদি রোজা অবস্থায় যুদি মরি যায়গই, মুখত কি আছে? উন ন মাতর কা? রোজা অবস্থায় যুদি কি? মারা যায়। আহা। আঁর নবীয়ে হদ্দে, "الصوم لي وأنا أجزي به।" আল্লায় কুদরতর আতে রোজার ফজিলত দিবো বিলে কই দে, রোজা অবস্থায় যুদি হনো মানুষ মারা যায়, কিয়ামত ফইয্যন্ত ইল্লিন জান্নাতত্তুন হাবার এগুন বলে ফেরেশতা অলে গালত ঠেলি ঠেলি হাবাই দিবো বিলে হদ্দে। শুধু হাবাইবো দে ন, কিয়ামতর দিন কিয়েরে হাবাইবার হনো রাস্তা নাই। কিয়ামতর দিন কিয়েরে হাবাইবার হনো রাস্তা? সূর্য মাথার উদ্দি, আঁর নবী হদ্দে মগজ উন গলনত থাইবো। মাথা হানা অই অই মগজ গলিবো। ফানি কই কই জিলবে ইয়ান মেডির লগে ছেঁচড়াইবো কিয়ামতর দিন। সূর্য মাথার উদ্দি। এইল্লা এক্কান কঠিন টাইমর মইধ্যে, এই যে অন্না মাতের, রোজাদার ব্যক্তিরে আল্লায় হানা হাবাইবো বিলে হদ্দে কিয়ামতর মাঠত। শুধু হানা হাবাইবো দে ন, لقي ربه، لقي ربه। কিয়ামতর দিন সর্বপ্রথম বলে আল্লায় দেখা গরিবো দে রোজাদার ব্যক্তি অলর লগে। দরকার না? রোজা আইয়ের না? রাখা ফরিবো না? শুধু রোজা রাইলে অইতো ন। ওই 3টা 4টা বাজে সেহেরি খাইয়্যো, ইয়ানর নাম রোজা ন। আঁর নবী রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, ফার নখত্তুন চুল ফইয্যন্ত আগাগোড়া রোজা অই যা ফরিবো। ঠিক নে? ঠেঙর নখত্তুন চুল ফইয্যন্ত কি অই যা ফরিবো? من لسانه ويده, মুখ, হাত বেগ্গুন নিরাপদ অই যা ফরিবো। রোজা তাই মাইনষর শরীলত আত তুলে দিলে বউত মানুষ আছে। রোজা থাকিয়েরে রাস্তাত্তুন গাইল দেদ্দে আধা মাইল দূরে উনা যার। হদ্দে আবুল হোসেনর গাইল উনঅ না? মারে বইনরে 14 গুষ্টি তুলি ফেলাদ্দে। আর একজনে হদ্দে বেডা ইতারে রোজায় ধইরগে দে। রোজা ধইরগে দে না, রোজা ইতাত্তুন ধাই যার গই দে। ইতারে ধইরগে হদ্দে। বুঝছো? দরকার না? সিলবর মিক্কা খিয়াল গরিস। কি হইর হতাগুন? আল্লায় আমল গরিবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। আজিয়ার মাহফিল কবুল। ফোয়া সাহেবর মিন্নত গরি, মহব্বত গরি, জাহাঙ্গীর হুজুরর দাওয়াত দিয়ে। ঈদের দিন, আর এক্কান হতা হই দে, ঈদের দিন নবীজির সুন্নত, ঈদের দিন অইলদে মহব্বত গরন। জন্মের শত্রু অইলেও এক্কানা কি গরিবে? মহব্বত দেখাইবে। উগ্গোর উগ্গো মহব্বত দেখাইবে, হানা ফিনা খাবাইবে। মাতবুল ন তাইলে মাতি যাইবে। হদ্দে হুজুর ইতে ন মাতের দে। ইতে ন মাতক গই, তুই সালাম অইলে উগ্গো দি ফেল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। লঅন্নান ইতার উদ্দি ওয়াজিব অই গিয়ে গই। ন লইলে গুনাগার। ইতে ন মাতের। তুঁই উগ্গা সালাম অইলে দি ফেলো। ইয়ান অইলদে মূল বিষয়। আল্লায় বুঝিবার তৌফিক দঅক। ইতারা যেভাবে আঁরে রোজার দিনর মইধ্যে মানুষর জীবন ফরিবর্তন অয়। রমজানর রোজা গোডা একটা মাস, এবে শেষ যারগই, মানুষও ভালা অইবাল্লাই চেষ্টা গরে। হনদিন মসজিদত ন দেখি দে এইল্লা মানুষরেও মসজিদত দেখা যায়। কিয়া? শতানরে জিঞ্জর দিয়েরে আল্লাহ কি গরি রাইক্যে? বাঁধি রাইক্যে। বউত জনে হঅদে, হুজুর, রমজানত তো ডাকাতি চলে, রমজানত তো গিরাকাট্টা মারে। অয়, ইয়ান উগ্গা হতা ঠিক হইয়স। মারার দে উগ্গা বিষয় নাই নিয়া। ফ্যান বন্ধ গরনর ফরও হতক্ষণ ন ঘুরে না? ইতারা আইজো ঘুরনত আছে দে রে। আইজো হয়নি? এগুন আইজো রমজান খিয়াল গরি ন ফারে দে, ইতে হঅদে আইজো ঘুরের দে। আইজো হঅ না। হ্যাঁ। তইলে ভাই অল, মুরব্বি অল, ওয়াজ যেগুন গর্গি, 1 নম্বর নামাজ, হঅ না? 2 নম্বর অইলদে মা বাফরে মহব্বত গরন। হুমা জান্নাতুকা ওয়া নারুকা। আঁর নবী হঅদে মা বাফ বিয়াস্ত, মা বাফ দোজক। ইজ্জত গইল্লে বিয়াস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ইয়া তো বউত ললইস্যা বউ আইন্যো দে, চেহারা সুরতে পুরা সুন্দর। তোঁয়ার মা থাইলে আঁই থাইকতাম ন। তোঁয়ার বাফ থাইলে আঁই এই ঘরত। এই যে হঅন না? দইয়সে তো আত বডি ফেলাইয়্যে, এই যে হঅন নি? দইয়সে তো বউঅর চোগর ফানি দি কি বডি ফেলাইয়্যে? অ মা, তোঁয়ার বউ বলে তোঁয়ারা থাইলে ইতি বলে এই ঘরত থাইকতো ন। তই শরীয়তর মসলায় ফতোয়ায় হঅদ্দে, হনো বউয়ে যুদি হতা ইয়ান হঅ, ন তোর মা ছার, ন তোর মা বাফ ছার, নইলে আঁরে ছার। ইতারা থাইলে আঁই থাইকতাম ন, আঁই থাইলে ইতারা। শরীয়তর ফতোয়ায় হঅদ্দে, বউঅরে তালাক দি মা বাফরে মাথাত লঅন ফরজ। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! ঈদে মিলাদুন নবী! জিন্দাবাদ! আহলান সাহলান! মারহাবা। ঠিক নে? তো বউঅরে ছারন ফরজ হইয়্যে দে না। ছারিত ফারন না? কিল্লাই? হামিন। ইয়ান বারবার ওয়াজত হইদ্দে। ফাদ্দালনা বা'দাহুম আলা বা'দ। হান আল্লায় হঅদ্দে তুই মানুষ যেদ্দুর, হামিন দিবি দে এদ্দুর। ইয়া তো অতিরিক্ত হামিন বাড়ি গিয়ে গই। বিয়ার দিন যেত্তে বউঅরে দেইক্যো ভাই, চেহারা যেত্তে লল্লইস্যা মিক্যে। ওরে বাপ রে বাপ। হামিনঅলা হঅদ্দে কয় টিঁয়া লাইক্যুম? যেন মনে হঅ এল্লা হঅ। যেন মনে হঅ এল্লা হঅ, বউত সুন্দর লাগেদ্দে। যেন মনে হঅ এল্লা হঅ। 2 সাপ্তা ফরে না বউয়ে ঝাঁডা লই ভাত খাইতে বই লইয়্যে। অ বেয়াকল, আচ্ছা বেয়াকল, ছারিবার আগে হামিনর হতা খিয়াল গরিবি। তোরে নাফা দি দিবে ডাইরেক্ট ওয়ালিং গরাইয়েরে। বুইজ্জো? ভুলন না হনো? মারে বেইজ্জত গরেদ্দে, বাফরে বেইজ্জত গরেদ্দে বউয়ে। ইতে মাতিত ফারের না? ওই হামিন। নাফাল্লাই। মারে বেইজ্জত গরেদ্দে, বাফরে বেইজ্জত গরেদ্দে, 14 গুষ্টি বেডিয়ে ঘর উড়াই লই ফেলাদ্দে, কিছু হইত ফারের না? ইয়াল্লা খবরদার। আঁর নবী হঅদ্দে, "আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম।" ফোয়াছার জান্নাত অইলদে মার কদমর মইধ্যে। বড় গরি হঅ। এতন বউ অলর হতা হই দে, দুইয়র অরি অলর হতা হই। ওবা অরি অল, ওয়াজ এক্কান আঁর এনে ভাইরাল অইয়্যে, ডুঁই ফিডিয়ে। অইছে হঅন নি? খিয়াল আছে না? এই গুরাগারা জিনিসর লাই বউঅরে লারেদ্দে, অথচ সুখর সংসার শেষ গরি ফেলাদ্দে। মাইয়াফোয়া অলর আড্ডাখানা উগ্গা নাই নি? অইছে ন মাতর কা? আছে। বেগ্গুন বইয়েরে উগ্গুয়ারে উগ্গুয়া ডাকি হঅদ্দে, "ও সলমার মা," হঅদ্দে, "কি হঅদ্দে?" "মারে, মা সালাউদ্দিনর অর বাড়িত্তুন এক এক ডুঁই ফিডা আইন্যে দে গালত গলাইত ন ফারি। হত্তর মালা দি বানাইয়্যে হইত ফাইত্তাম ন।" অইছে। ইবারে মাথা লড়াই দিয়ে না। হদে আঁর অউরে বারি ফেইল্যে, আঁর বয়ারে বারি ফেইল্যে দে না, টস অইছে মিক্কে। হবুক, সোলামাইন্যর অউর বাড়িত বলে এক এক মোলা দিয়ে দে গালত গলাই ন ফারের। চলে না? এ মুড়ির লাই, মোলার লাই, ডুঁই ফিডে, শীত ফিডে। হবুক, সালাউদ্দিনর অউর বাড়িত বলে সঅল উগ্গা দিয়ে দে আঁডি ন বাজের। বুঝছো? আঁডি? এ মাথা লড়গে না? এবেলে ফুতর বউরে হোঁসারের দে। আঁর বিয়াইনে মনে অদ্দে ফরি গিয়ে গই, ডুঁই ফিডে দিবার হতা। ও মরতফুয়া অলত্তে খিয়াল এগুন নাই। অউর অলত্তে নাই, ও মাইয়াফুয়া অলে হোঁসারের দে, অউরি অলে। ও বা অউরি অল, তোঁয়ার মা কি ফেডর লই ডুঁই ফিডা ন খায়? উতি ফরিয়ার ডুঁই ফিডিবা লই যুদ্ধ টুটি জিগিল্লে। আইজকাল মরতফুয়া অলে লাস্তায় লাস্তায় ডুঁই ফিডা বানা। দুই চাইর দস্যু আনি কিয়রে ন দিবি, শুধু গলাবি দে। তো ফুতর বউরে ন জ্বালাইস বাজি। হনো ভুলন না? উন আঁই হইয়ুম দে আর কেউ হইত ফাইত্তো ন। ইন্দিত্তুন একজন লড়ি গেল দে ফাল্লা। আইচ্ছা, আঁই লড়ি গেলে গম ন লাগে। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। জোয়ান ভাই অল, মা বাপ বড় নিয়ামত। বউ আনিয়েরে মা বাফরে বড় বড় হতা হদ্দে আছে না? আল্লাহ হদ্দে, আঁই আল্লাহর ফরর স্থান অইলদে তোরার মা বাফ। আঁই আল্লাহর ফরর স্থান অইলদে তোরার, ওয়ালা তানহারহুমা। মা বাফরে বড় হতা হইবার হনো সুযোগ নাই। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা হদ্দে, আঁত্তু যুদি 10 ভাই থাইকতো, দুই চাইর 10 খানি সম্পত্তি থাইকতো, তহন ভাই অলরে হইতাম দে, জাগাগুন বেগ্গুন তোরা লই ভাগ গরি লই ফেলা, আঁর মা উয়ান আঁরে দি ফেলা। হত শিক্ষে। তোরা জাগাউন লই ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। আহা। ইয়াল্লাই মা বাফরে ইজ্জত গরিবে। আবার মা বাফরে বেশি মহব্বত গইত্তো যাইয়েরে আবার বউর উদ্দি জুলুম গরিবার হনো সুযোগ। তোঁয়ার মা বাফে ফেশাব ফায়খানা গরি দিয়ে ঘরত অসল। তহন তুঁই বউর উদ্দি জুলুম গরিত ফাইত্তা ন, সাফ কা ন গরস? তুঁই ফোয়া লক্ত হাবাইয়েরে তোরে মানুষ গরিয়ে দে। কিতাবত কুরতুবী শরীফর মইধ্যে আছে, তফসিরে কুরতুবী শরীফত। উগ্গুয়া মায়ে ফোয়ারে দুধ হাবাইয়ে দে 2 বছর, বেঞ্জা হইলাম, ক বছর? 2 বছরত 22 মন 10 সেরর উদ্দি দুধ হাইয়ে হদ্দে। 22 মন 10 সেরর উদ্দি কি হাইয়ে? দুধ হাইয়ে ফোয়ায়ে মাত্তুন। আঁর নবীয়ে হদ্দে মার এস্তনত এক ফোঁডা দুধ আইবাল্লাই মাত্তে আষ্ট ফোঁডা রক্তর প্রয়োজন অইয়ে হদ্দে। উগ্গুয়া ফোঁডা দুধ এস্তনত আইবাল্লাই রক্তর দরকার অইয়ে দে আষ্ট ফোঁডা। তইলে বাফেত্তে চলেদ্দে অভাব, টিঁয়া ফইসা নাই দে ইনকাম। তই হানা ঠিক মজিন হাইতে ফাইল্লে এনা রক্তগুন জমিবো। ন মাতর কা? অভাবের সংসার। ফোয়ারে তো কিন্তু টাইম মজিন দুধ হাবাই ফেলার, হঅ না। তইলে উন দুধ হাদ্দে ন, কি টানেদ্দে? রক্ত টানি হাই ফেলাইয়ে দে, চুই হাই ফেলাইয়ে দে মারে। মার গাল ফুয়াই যার গই, চোখ গলাই যার গই। এক সময় দেহা যাদ্দে, মা রক্ত শূন্যতায় ফোয়া লাকি মা দুনিয়াত্তুন গেইয়ে গই। গেইয়ে গই। ওরে ইক্কে ইক্কে ঘুরস দে তোর দইয়স অলর কেতা ফুরি, বউ লই লই ঘুরস দে, মা বাফর হবর ন লস দে। তুই যেত্তে গর্ভত ফেডত আছিলি, ডাক্তরে হদ্দে ইবার পজিশন লড়ি গেইয়ে গই, ইবারে সিজার দিয়া ফরিবো। অপারেশন থিয়েটারত যেত্তে গল্লার, ডাক্তরে ডাক মাইরগে, এনে ন গলাইয়ো। তো কেনে গলাইতাম? হদ্দে আগে মাত্তুন সাইন ল। কি ল? তার মানি ইবা জিয়াতা আইতো ফারে। হায়, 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 হায়। মা দুই নয়নর ফানি ছাড়ি দিয়ে। এই ফোয়াল্লাই নিজর জান ইয়ান সাইন দিয়েরে কোরবান দি ফেলাইয়ে দে। নিজর ফোয়াল্লাই মা জীবন ইয়ান সাইন দিয়ে দে ন, জান ইয়ান কোরবান দি ফেলাইয়ে দে। এইল্লা ফোয়া অলে মারে বেইজ্জত গরেদ্দে, শরীলত আত তুলেদ্দে, আছে না? হায় রে নসিব, নসিব। এ জাহাঙ্গীর হুজুর হদ্দে, এডে এলমে কালামে ফরফরাদ্দে ন, উন আঁর মার দোয়া, আঁর মার দোয়া। আঁই দোয়া ইজার গইজ্জি। এ মার দোয়া। এ জাহাঙ্গীর হুজুর ইবা দেখো দে মার দোয়া। আঁর মা, আঁর নানাজান মাওলানা মুখলিসুর রহমান রহমতুল্লাহ আলাইহি 17 বছর হিন্দুস্তানত্তুন দস্তান বাঁধি আইস্যে দে। কালার পোলো হদিয়া সিনিয়র মাদ্রাসা, ফয়জুল বারী সিনিয়র মাদ্রাসার আঁর নানা বড় মুহাদ্দিস আছিল। আঁই ইবার ঝিয়র ঘরর নাতি। মইশখালী, কক্সবাজার, টেকনাফ গেলে, রাঙ্গামাটি গেলে, আঁর মার ঘুম নাই, লেখাপড়া তো নাই, এত জবানার মা অলত্তে। বই লই, ও বউ, আঁর ফোবরে এগ্গুয়া কল দেছো না, হদ্দুর আইস্যে ন আইয়ে। ঘুম আছে না? হায়, হায়, হায়। জগৎ ঘুম গিয়ে গই, মার ঘুম আছে না? ও বউ, আঁই তো মোবাইল টোবাইল টিবিত ন জানি, এক্কানা কল দেছো না। আঁই ওয়াজ ভাঙ্গিলে, অ মা, অ মা, ঘুম ন যঅ, ওরে বেডা, তুই মইশখালী ঘুরর, আঁর ফোয়ার হনো ফথে ঘাটে বিফদ অর নি? আঁই কেনে ঘুম যাইয়ুম? তুই যতক্ষণ ন আইয়স, আঁই মসল্লার তলায় বই লই দেরি। মারা গেইয়ে গই আজি 1 বছর অইয়ে। এইল্লা ঘরর দরজাত বই থাইন্না আর কেউ আছে না? নাই, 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 নাই। আহা। মা বাপ কত বড় দয়ালু। আঁর নবীয়ে হঅদ্দে, মা যুদি মরি যায় গই, কবরস্থানত দি ফেলাইয়ো দে, ফোয়ায়ে হঅদ্দে মারে এক্কানা জিয়ারত গরি আই গই। কবরস্থানত জিয়ারত গইত্তো গেইয়ে দে, কবরত মইধ্যে উগ্গুয়া ফেরেস্তা নাজিল অইয়ে, নুজুলুল মালাইকা। ফেরেস্তা আইয়েরে বলে হঅদ্দে, ফলনার মা, তোঁয়ার ফোয়া আইস্যে জিয়ারত গরিবাল্লাই। মার রুহ ইয়ান বলে এন ভাবে দুঁর দিয়ে দে। অইন্যাইন্য মহিলা অলে হঅদ্দে, তুই এইল্লা দুঁরর কা কবরস্থানত্তুন? হঅদ্দে দুঁরিদ্দে ফেরেস্তায় হইয়ে দে আঁর ফোয়া আইস্যে দে জিয়ারত গরিবাল্লাই। ইবারে ফেট হাডি বার গরগি দে। এক্কান মাছ থাইলে নিজর লুর মইধ্যে ন দি কেঁডাউন বাছি বাছি ইতারে খাবাই দিয়ে দে। ইদে ফরবে শাড়ি ন ফিঁদি ফোয়ার সৌন্দর্য চাইবাল্লাই হোত্তা সিলাই দিয়ে দে। আজিয়া ফোয়া ইবা জিয়ারত গইত্তো আইস্যে দে ইতে কি দোয়া গরিবো ইয়ানল্লাই দুঁরিদ্দে ন। এক্কানা চোখ ফুরাই মহব্বত ইতারে চাইবাল্লাই, ইতার ভবিষ্যৎ উজ্জ্বল অইবাল্লাই দোয়া গরিবাল্লাই দুঁরতেছি। উচ্চস্বরে বলুন সুবহানাল্লাহ। শুধু দুনিয়াত হাঁদে দে ন, কবরত গেইয়ে দে এডেও মা বাপ ফোয়া চালে হাঁদের বিলে হঅদ্দে। খবরদার, মা বাফরে হষ্ট ন দিয়ো। উন দরকার না? আঁর নবীয়ে হঅদ্দে, উগ্গুয়া ফোয়া, অ মা, আঁই অমুক জাগাত যাইর। হেই যুবক অল, গম গরি খিয়াল গর। আঁর নবীয়ে হঅদ্দে, হনো ফোয়া মারে হঅদ্দে, অ মা, অ আব্বা, আঁই এক্কানা অমুক জাগাত যাইর, দোয়া গরিগো। সঙ্গে সঙ্গে বলে আল্লায় দুয়া ফেরেস্তা নাজিল গরিগি। অ ফুত, আল্লার শরত। হইয়ে না? উন ন মাতের কা? মারে মাতাইয়ে দে, বাফরে মাতাইয়ে দে, ইজ্জত গরিগি দে, ফেরেস্তা হবো? এই, কান খুলি উনো। যার ঘরত মা বাফ আছে, বড় হইলে ইতার ঘরত জান্নাত আছে। আঁরাত্তে গেইয়ে গই দে তোয়াইদ্দে ন ফাইর। আঁই ফত্তিন কবরস্থানত থিয়াই থাই দি। কারণ কবরস্থানত থিয়াই থাইলে মা বাফ বলে ফোয়াছার মিক্কা চাই থাকে। তো ফোয়াছার লাই বলে মা বাফে শেষ পর্যায়ে দোয়া গরা শুরু গরি দে। আঁরা চাই থাই দে কবরস্থানর মিক্কা। দুয়া ফেরেস্তা ঠিক গরি গিয়ে। হঅদ্দে মা বাফে ফোয়া ইবারে দোয়া গরি দিয়ে দে, আল্লার শরত হইয়ে দে। ফোয়া ইবা যেডে যাইবো যক, তোরা ফেরেস্তার দায়িত্ব অইলদে ফোয়া ইবা যেডে যাইবো যক, যতক্ষণ আবার মা বাফর হাছে ন আইয়ে, এতক্ষণ তোরা দুনোজনর দায়িত্ব। যেদুয়া বলা মুসিবত আইবো আইয়ক, তোরা ফেরেস্তা দুনোজনে কন্ট্রোল গরিবি। বুঝাইন ন ফারি? ফারগি নি? ফেরেস্তা হবো? উন কিল্লাই দিয়ে দে? মা বাফরে মাতাইয়ে দে। মাতাইয়েরে গেইয়ে দে। ইজ্জত গরি সালাম গরি গেইয়ে দে। ফেরেস্তা হবো? ইয়া তো বাঁকা অল কির গোস, কোত্তা টোত্তা সাইন গরি ফিঁদি, সেন লাগাইয়েরে বার অই যার গই। মারে তো ন মাতার, গেঁড়ি মোডা অই গেইয়ে দে এহন। লকতত্তুন জিরুত্তুন হিরু বানাই দে, আর মার হতা গুরুত্ব ন দের। মায়ে উজি ফুরি ফুছার লদ্দে, ওডা হডে যদ্দে, হদ্দে মাথা ন ঘামাইয়ো। আর হনো ফেরেস্তা দায়িত্ব লইয়ে না? যে কুনু জাগাত মরিত ফারস, যে কুনু জাগাত মরিত ফারস, তোর জিম্মাদারি আর কেউ ন লয়। আর যুদি মাতাই যাইতে, আঁই এক্কানা শহরত যাই, আঁই এক অমুক জাগাত যাই, ইক্কিনি গরি মাতাইয়ুস দে, দুয়া আল্লার রহমতর ফেরেস্তা, যতক্ষণ ঘরত ন আইয়স, এতক্ষণ জিম্মাদারি লইয়্যে বিলে হঅর দে। হন দরকার না? ওয়াজ অই গিয়ে গই। নামাজ, মা বাপ, এবাদত, হক। বইন অলে, ভাই অলে হক ফাইলে দি ফেলাইবা। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ মাফ গইত্তো ন। সোজা উত্তর না? ওয়াজ অই গিয়ে গই। আল্লায় আমল গরিবার তৌফিক দউক। এক্কান আঁর নবীরে সালাম দও, ইয়া নবী।